레슨 1부터 3까지 그냥 리딩 할 건데, 중요한 것만 딱딱 집어주고 끝낼 거야. 알겠지? 네. 자, 가보자. Talk your best. 뭐야? 최선을 다해서 대화하라. 그거지? 선생님, 이렇게 드래그 하는 거잘 보여? 네. The new school year is here. 자, 새 학년이 어떻게 됐다? 싹 됐다. 그렇지. Are you nervous about talking to other students? 자, nervous 뭐야? Are you nervous? 긴장했냐? 긴장했냐? About talking to other students. 뭐에 관해서? 얘기하는 거. 그렇지. 얘기하는 거. 누구랑? 다른 학생들. 그렇지. 다른 학생들하고 얘기하는 것에 대하여 긴장했냐? 자, 따라서 Are you nervous? Are you nervous? Do you have trouble starting conversations? 자, have trouble이 뭐야? 너는 뭐 하냐? 어려움이 있냐? 바로바로 안 튀어나와? Do you have trouble? 시작. Do you have a trouble? 뭐 하는 것에? Starting conversations. 대화를 시작하는 것을. 그렇지? Starting conversation이 뭐라고? 대화 시작하. 인것 그렇지. 능가 혹은 시작하기. 알겠어? 네 오케이. What about keeping conversations going? 자, what about 뭐야 이거? 응? 왓어바웃이 뭐냐고. 왓어바웃하고 동명사 나왔어. 그지? 대화를 유지하는 것은 어떠냐? 어떠냐? 그치? 바로 나와야 돼. What about keeping conversation going? 자, 따라해. What about 동명사? What about 동명사? keep going은 유지하다니까. 대화를 유지하는 것은 어떠냐? 그지? 네. don't worry. 걱정하지 마. Here are five tips. 따라하세요. Here are five tips. 자, 근데 to become a better talker니까 이게 뭐야? 형용사지. 네. 뭐가 되는 것? 더 나은 토커가 되는 이라는 형용사야. 뒤에서 앞으로 꾸며줘. 네. 알지? 자, 첫 번째, start by asking interesting questions. start 뭐야? 시작하라. 그지? 네. 따라해봐. by. 아이. 동명사. 동명사. 흥미로운 질문들을 asking. 뭐 함으로써? 물음으로써. 알겠어? 네. by하고 동명사는 뭐 함으로써야. 알겠지? 네. 자, 흥미로운 질문을 물음으로써 뭐 하라? 시작? 알아. 그렇지. Most people love to talk about themselves. 자, love to 동목. 따라해봐, love to 동목. 업투 동목 동목하기를 뭐 하다? 사랑? 한다. 한다. 그렇지. 그러면 많은 사람들 뭐 한대? 자신에 관하여? 자신에 관하여? 자신에 얘기하는 관하여? 거 좋아한다. 그렇지. So, 그래서. 그러니까, give them the chance. 그들에게 뭘 주래? 기회를 줘라. 그렇지. When you ask questions about people. 네가 뭐할 때? 사람들에 관하여 뭐할 때? 질문할 질문할 때. 때. 그렇지? They will answer gladly. 해석해봐. 그들은? 기분 좋게 답할 것이다. 그렇지. Be a good listener. 뭐가 Be a 되라? good. 잘 듣는 사람. 그렇지. 잘 듣는 사람이 되라야. 비는 알겠지? Many people 네. are poor listener. 많은 사람들은 뭐래? 듣는 것을 잘 못한다. 그렇지. So, 그래서 how can you be a 자, 그러면 so how can you be a good listener? 어떻게 네가 그렇지? 뭐가 될수 있을까? 잘 듣는 사람. 그렇지. Look people in the eye. 뭘 보래? 사람들의 눈. 그렇지. 이렇게 룩하고 사람 나온 다음에 그다음에 인디아이 이렇게 나왔어. 사람을 보라. 눈을 이런 식으로 사람의 눈을 보라. Listen carefully to their words. 뭐래? 귀 깊게 들어라. 그렇지. Don't look at your cell phone or space out. Space out이 뭐야? 난 생각하다. 그렇지. 자, give feedback. 뭐래? 피드백을 줘라. 그렇지. Be an active listener. Active가 뭐야? 능동적인. 능동적인 듣는 사람이 되라. Nod your head. Nod your head가 뭐야? 너의 머리를 머리를 끄덕여라. 까딱거려라. 언제? From time to time. 가끔씩. 그렇지. You can say, 너딴거안 보고 있지? 뭐 해석 이런 거? 네. 왜 이렇게 잘해, 갑자기? 자, you can say little things like, 자, like, 뭐와 같이? Wow, or cool과 같이. 이런, 이러한 말들을 할수 있다. 그치?
와우, 오, 쿨 이렇게 이게 피드백이란 얘기야. You can also say something like that's interesting. 계속 해봐. 흥미롭다. 그렇지. Tell me more. 더 말해달라. Giving feedback shows that you're listening. 자, 여기 giving feedback 나왔지. 이거 뭐야? 주어지, 주어. 네. 그치? 주어인데 동명사로 주어 나왔어. 알지? 네. 뭐야? 해석해봐. 뭐 하는 것은? 피드백을 주는 것은. 그렇지. Shows. 보여준다고 that하고 문장 나왔어. 알겠지? 네. That이야의 문장을 보여준다는 얘기야. 오케이? 어, 네. 이런 형태로 나오는 거 알고 있어야 돼. Giving feedback shows that you're listening. 네가 듣고 있다는 것을 보여준다. 됐지? Share common interest. 따라하세요. Share common interest. 어, 뭐래? 뭐하래? Common이 뭐야? Common이. Common이 뭐예요? 취미? 취미. 공통해. 알겠어? 따라해. 아, common. Common. 어. 또 커먼 이렇게 일로 와 이러지 마. 알겠어? 공통의 아니, 관심사. 알겠어? 네. 공통의 관심사를 뭐하래? 나누라. 어, 나누래. Share, 공유하라. You can't have a conversation by just listening. 너는 뭐 할 수 없대? 대화를? 듣는 것은? 아니, 여기만 해석해. 너는 대화할 수 없대. You can't have a conversation. Conversation이 아니고. 알겠지? 자, 바이 한 다음에 동명사 뭐라고 했어? 단지 듣는 것만으로, 알겠어? 네. 단지 들음으로써, 오케이? 네. 단지 들음으로써 너는 대화를 할 수가 없다, 됐어? 네. What do you, your, and your partner have in common? 자, 너와, 그리고 너의 파트너는 have in common이 뭐야? 공통점이 있냐? 그렇지, 공통점이 있냐, 이거지? 어, do you both like sports? 뭐야? 너희 둘 다지, 그지? 너희 네. 둘 다 뭐 한대? 스포츠를 좋아하니? 그렇지. Then 그러면 talk about your favorite baseball team. Favorite이 뭐예요? 좋아하는. 그렇지. 최애 맞지? 최애. 네. 어, 가장 좋아하는 baseball 팀이 팀에 관하여 talk about 하래. 알겠지? 네. 자, pay attention to the listener. 따라하세요. Pay attention to the listener. Pay attention to가 뭐예요? 집중하다. 그렇지. 듣는 사람. 에게 집중하라. 알겠지? 네. 어, sometimes, 뭐야, 때때로 people may not be interested in your topic. 뭐야, 사람들은 뭐한대? 너의 주제에? 너의 관심이 주제에? 없다. 그렇지, 관심이 없을 것이다, may. 그렇지? 없을지도 모른다. Don't say, 말하지 말래. Hey, wake up, 일어나라. Or, why aren't you listening to me? 뭐야? 왜 내 말에 집중을 안 하냐? 그렇지. Change the topic. 주제를? 바꿔라. 자, 명령문하고 or 나왔어. 뭐라고? 그렇지 않으냐? 어, 자, 여기서 and 나오면 뭐야? 그러면? 그렇지. Your partner will fall asleep. 너의 파트너는 뭐 할 거래? 잠들 것이다. 그렇지. Give the other person, 뭐 하래? 다른 사람에게 뭐 하래? 주래. 그지? 뭘 주래? A chance to talk. 하세요. A chance to talk. A chance to talk. 이게 뭐야? 말할 기회. 그렇지. 이것도 역시나 현사지. 현사 용법이야. 두 동목에. 알겠어? 네. 네. 자, practice these tips. 뭐 하래? 연습해라. 이것들을, 이 팁들을. 그치? 그러면 네. and, 자, 여기 and 나왔어. 명령문하고. and. 뭐야? 그러면? 그 시험이 나온다는 얘기야. 알겠지? 네. 알겠어? 어, 이거 네. 시험이 나온다고 써놓은 거야. 명령문하고 or. 명령문하고 and. 그러면은 you'll soon be a great talker. 너가 뭐가 될 수 있을 거래. 아주 잘 말하는 사람이 될 수 있을 거래. 그치? Put 네. others first. 뭐야? 다른 사람을 첫 번째로 해라. 그렇지. 자, 이것도 이거야. put이 지금 동사 먼저 튀어나왔으니까 명령하는 거야. 그런 네. 면이겠지. 그치? Everyone. 네. 모든 사람이 will want to. 뭐 할 거래? want to 동목이지? 것. want to 동목. want to 동목이 뭐라고 했어? 너와 대화하기를 원할 것이다. 됐어? 네. 어, 원투 동목이야. 원투 동목. 뒤에 것까지 같이 해석해야 돼. 알겠어요? 네. 됐어. 네. 자, 쉽지 그지? 쉬워 안 쉬워? 쉬워요. 어, 너가 혼자 쭉쭉 읽어 내려가야 돼. 알겠어? 네. 자, 이제 최종 정리 안 해줘. 1, 2, 3은 아예. 알겠지? 네. 어, Where is daddy? 읽으세요. Where is daddy? 어.
아빠 어딨냐, 그지? My name is Jimmy. 내 이름 뭐래? 짐이다. I am in the 8th grade. 난몇 학년? 8학년. And my sister Hope. 나의 여동생 Hope는 뭐래? Is in the 3rd grade. 몇 학년? 3학년. My father is a banker. 우리 아빠는? 은행원. And my mother is a teacher. 우리 엄마는? 선생님. 그치. We have a dog. 우린 뭘 가지고 있어? 개. 콤마는 동격이야. 누구라는 게? Smiley. Sounds pretty normal, right? 이건 뭐냐? 평범하게 들리지, 그렇지. But a crazy thing happened last week. 자, 뭐가 일어났대? 응? 이상하니? 그치, 이상한 일이. happened. 동사로 끝났어. 그 다음에 지난 주에, 알겠지? 일어났다, 네. 발생했다지? 자, my father usually comes home late. 나의 아빠는? 해석해봐. 나의 아빠는 응? 가끔씩 가끔씩 보통? 보통 되게? 집에 늦게 오신다. 그렇지. 어디로부터? 회사에서, 직장으로. 알겠지? 직장에서. So, 그래서, we only see him on the weekends. 우리는 어떻게 한대? 그를. 주말에 주말에만? 볼수 있다, 그지? 그래, 안 그래? 네. even then, 심지어, 그치? 심지어 네. 그는, usually sleeps. 뭐 한대? or watches television. 심지어 주말에도 뭐 한다는 얘기야? 자거나 TV를 본다. 그렇지. 아주 좋은 아빠야, 그지? Well, last Friday. 자. 그런데 지난 금요일에, 그치? <네. He came home early for dinner. 그는 뭐 했대? 웃음> 일찍 집에 왔다. 뭐 때문에? 밥 먹으러. 그치. 밥 먹으러 일찍 오셨어. At the table. 자, 이거 주어 아니야, 또. 아까 전에 그 점령구를 주어라고 했어. 진짜요, 알겠어? 전치사 플러스 명사는 부사구야, 부사구. 테이블에서, 알겠어? 장소, 방법, 시간 말하는. 이것도 주어, 나오러, 이게, 아, 맨 처음에 나왔다, 주어다, 막 이러면 안 돼. 알겠어? At the table, 뭐야? 테이블에서 그렇지. We were all doing our own thing. 자, 이거 뭐야? 비동사지? 이거 동사 ing지? 이거 진행형이지, 그치? 근데 이거 비동사 과거지, 그치? 네, 우리는 뭐 했대? 각자 일을 뭐 하고 있었다? 하고 하고 있었다. 있었다. 됐어? 이거 과거 진행형이야. 이거 시험에 나와. 알겠어? 이런 형태. 비동사구 동사 ing다. 시제는 상황에 맞춰서 써주고. 오케이? 이거 이제 최종 안 해줘. 이것도 또 나왔어. 또 나오면 나온다는 얘기야. 알겠어? Hope was giving food to Smiley. Hope는 뭐 하고 있었대? 음식을 주고 있었다. 이거 비동사랑 뭐 왔어? 동사? ING. 그렇지. My mother was telling her. 이거 또 나왔어, 또. 비동사하고 뭐 나왔어? ING. 그렇지. 과거? 진행형. 그렇지. 과거에 뭐 하고 있는 동작이야. 알겠지? 자, my 네. mother는 was telling, 말했대. 그지? her. 이거 지금 원말강이지. 말하다 동사. 그지? 그래, 네. 안 그래? 네. 사람 명사 나왔지? 네. 그러면 그 뒤에 뭐야? 투동목 나오지? 네. 나의 엄마는 말했대. 그녀 가. not to do so. 그렇게 하지 말라고. 됐어? 네. 근데 was telling이니까 말하고 있었다. 오케이? 네. not to do야. 알겠어? not to do. not to 동목. to not 아니야. to not. not to 네. 동목이다잉. 틀리고 오면 못 보는 거야. 우리는 이제 영영. I was texting. 뭐야? 나는 문자를 문자를 보내고 있었다. 이거 다 지금 뭐로 나왔어? 과거 진행으로 나왔다. 다 지금. 알지? 머리에 새겨 넣으세요. 자, my father said, 우리 나의 아빠가 말했어, 그지? Pass me the bread, 네, please. 나에게 뭐좀 줘? 빵, 빵좀 주시오. No one heard him. 아무도 그의 말을 듣지 않았다. 그렇지. So he asked again. 그는 또 다시 요청했어. Can someone pass me the bread? 해석. 거기 누구 없어, 그지? 빵줄 사람 누구 없어. 그래, 안 그래? 여보세요. 그지? 맞잖아. 알겠어. 빵줄 사람 누구 없어. 자, I heard him this time. 이번에는 뭐 했대, 그가? 내가. 짐이야, 들었다. 짐이. 이거 내용 꿰고 있어야 돼, 알겠어? 네. 내용 그냥 다 그냥 줄줄 꿰고 있어야 된다고. 언제 그 짐은 다 읽고 앉아 있어. 내용 꿰고 있어야 되지. 그런데 I was too busy with my phone. 뭐 하고 있었대?
나는 폰으로부터 바빴다. 그지? 폰 한다고 정신이 나가 있었어. 안 그러면 안 되지. My mother was yelling. 우리 엄마가 뭐 했대? 소리쳤다. 그렇지. Don't feed Smiley. 뭐야? 스마일리에게 음식을 주지 말라고. 그렇지. Hope was feeding Smiley. Hope가 뭐 하고 있었어? 음식을 주고 있었다. 그렇지. Smiley was jumping up and down. 지금 다 과거 진행이야. 알겠지? 네. Smiley 뭐 하고 있었어? 위아래로 점프 뛰고 있었다. 그렇지. 벌쩍벌쩍. My father shouted. 아빠 뭐 했어? 소리쳤다. 그 yell이랑 shout랑 똑같은 거야. 알겠지? 네. 어? 시험에 나올 수 네. 있어. Yell, shout. 네. MI 또 시험 버전으로 가면 또 머리 하얘져, 그지? 갑자기 생각 안 네. 나. 네. 머리 다 이거 새겨 넣으세요. Am I 아이고. invisible? Am I invisible? 뭐야? 나는? 내가? 자, 읽으세요, 이거는. 보인다. Am I invisible? Am I invisible? Am I invisible? Am I invisible? 내가 뭐 하냐? 보이지 않냐? 그렇지. Visible은 보이다야. 알겠지? 네. Invisible이 보이지 않는. 네. Pass me the bread. 뭐래? 빵 달래? Then, 네. 그러자, it happened. Poof. 뭐래? 일이 일어났다. 그렇지. My father disappeared like magic. 나의 아빠가 뭐 했대? 사라졌다. 그렇지. Appear는 뭐야? Appear. 나타나다. 그렇지. Disappear는? 사라졌다. 그렇지. 뭐처럼? 뭐처럼? 마술. 이것도 좋아하다라고 해라, 또. 나는 우리 아빠는 매직을 좋아하면서 사라졌다, 막 이렇게 막 해석해. He became invisible. 자, 이거 became은 was랑 똑같은 거야, 알겠지? 비동사라고 이게, 어? 갑자기 왜 비동사예요? 이거 비동사랑 그냥 똑같이 보면 돼. He was invisible이랑 똑같은 거야, 형태. 이 형용사하고 여기 비동사 와야 되잖아, 그치? 네. 그냥 그렇게 생각해. 그냥, 아, 얘는, 아, 그는 사라졌구나. 자, we could hear him. 우리는 그의 말을 들을 수 있었으나, but we couldn't see him. 우리는 뭐할수 없었대. 볼수 없었다. 그치. We asked. 우리는 물었어. Where are you? 당신 어디 있습니까? I'm right in front of you. 나는 어디 있대? 바로 앞에 있다. 그렇지. In front of가 전치사다잉. 그치? 뭐뭐 네. 앞에. 근데 right은 바로 앞이란 얘기지. 또막 right 오른쪽이라고 해석하지 말고. 자, he replied. 그는 뭐 했대? 다시 말했다. 다시 뭘 말해. 다 reply. 말했다. 답 답변하다니까. 알았어? 다시 말해. 답변했대. 리플 달잖아. 악성 리플. 어? 너 가끔 유튜브 가서 하는 거 스트레스 풀 때. 아니, 이제 안 그래? 언제요? 이거 좀 나빠요. 리플라이드. 따라해봐, 리플라이드. 리플라이드. 뭐라고 이게? 답변하다. 답변했다고. 이디. 했다. 이디. 과거동사. 알겠어? We couldn't do anything for him. 우리는 뭐 그를 위해서? 아무것도 할수 없었다. It was an awful night. 자, 따라하세요, 이거는. It was an awful night. It was an awful night. 어플이 아니고 어플. 어플. 어플, 어플. 어플. 아이, 그래, 알겠어. 어플이 뭐야? 끔찍한. 그치, 끔찍한 밤이었대. 자, 다음날, we went to the hospital. hospital이 뭐예요? 그와 병원. 그렇지, 그거 병원. 자, 그거 병원에 가서, 자, asked, 이것도 중요한 거야. 이거 나와. 원하다, 말하다, 강요하다지, 그치? 네. 에스크 나온 다음에 사람명사 나왔어. 그치? 물었어. 그러면 닥터 한 다음에 뭐 나와? 그 다음에. 뭐 나와? 어? 닥터를 뽑아? 물은 다음에 닥터 나오고 투동목 나온다고, 이렇게. To help us. 알겠어? 네. 이거 100번 했어. 원말강, 말하다, 사람명사. 알지? 네. 우리는 물은 거야. 요청한 거야. 알겠어? 닥터가 뭐라고? 우리를 도와달라고. 됐어? 네. 개념 잡히세요? 네. 잡히십니까? 원하다, 말하다, 예. 강요하다. 텔도 여기 들어가. 알겠지? 예. 원투도 들어가. 원투. 알지? 예. 말했잖아. I want you to go away. 나는 원해 네가 가버리기를. 알겠어? 기억나? 아니요. 기억 안 아, 나? 네. 나요, 나요, 나요. 자, he has been invisible since last night. 그는 안 보였대. 그지? 근데 여기 지금 뭐 나왔어? 무슨 형태야? 무슨 형태야, 이거? 시험에 나오는 거. 기동, 그, 과거가 아니라, 과거, 현, 그, 어. 그거, 뭐, 그거 뭐.
그거 뭐 그거 뭐 이거 시험에 100% 나온대 이거. 반대말로 그렇지. 뭐랑 같이 나와? 센스 그렇지. 신스랑 같이 나와. 신스 라스트 나이트 지난 밤 이후로 그는 지금까지 안 보이고 있는 거야. 그렇지? 네. 특정 시점으로부터 지금까지 알겠어? 과거의 네. 특정한 시점으로부터 지금까지 신스랑 같이 나온다고 뭐뭐 이대로 오케이? 네. The doctor shook his head and said. 닥터가 뭐 했대? 고개를 저었다. 그리고 말했다. I can't help you. 나는 너를 도울 수 없다. 자, 여기 또뭐 나왔어? I have never seen anything like this before. 어떤 형태야? 과거 어떤 형태? 분사 아니잖아. 뭔 소리야? 그거 현재 완료. 그래, 현재 완료. 과거 분사란 말 하지 마. 과거 분사가 뭔지는 알아? 그거. 알았어. 현재 완료. 알았지? 뭐라고 했어? before랑 같이 왔지? 네. 나는 전에 이런 것들을 경험한 적이 없다. 됐어? 나 이런 거 도무지 본 적이 없다. 자기 경험 얘기한 거지, 그지? 오케이? 자, 따라하세요. I've never seen anything like this before. I have never seen anything like this before. 그렇지. When we came home, 우리가 집에 왔을? 네. 그렇지. 호프는 뭐 했다? 말했다. 호프가 누구야? 걔 동생. 그렇지. 뭐라고 말했어? 빨리 해. I miss daddy. 그게 뭐야? 아빠가 그립다. 그치. 아빠 그립대. 그러니까 모든 아빠들은 외로워. 알겠어? 많이 사랑해줘야 돼. 생각 그래요? 아니야. 자, she started crying. 그녀는 뭐 했대? 시작했다. 뭘 시작해? 울기를. 자, 스타트 다음에 동사 모아. 동사 뭐야? ING. 여기 투동목 나오는 거 문제 나오겠지, 그지? 어? She started to cry 하면은 이거 맞는 거야, 틀린 거야? 틀린 거. 스타트 다음에 뭐야? 스타트 다음에 동사 ING와 알겠지? 네. 울기 시작하다. 이거 시험에 나와, 알겠어? 네. My mother joined her. 우리 엄마가 같이 참여했어. In a few moments. 자, 얼마 후에 이거는 관용적으로 외워야 돼. We were A sea of tears. 따라해. We were all sea of한 tears. 번 더. We were all sea of 뭐래? tears. 뭐야? 우리는 눈물 바다가 되었다. 그치. Come back, Dad. 돌아오세요. I promised to pass you. 자, 이것도 중요해. Promise to pass you. Promise to 동목이지, 그지? 따라해. Promise to 동목. Promise 동목. Promise to 동목이라고. Promise to 동목. Promise to 동목. 어떻게 해석해야 돼? 동목하기를 약속하다. 알겠어? 네. 나는 뭐래? 약속했다. 했다, 뭘 약속했다야. 프로미스인데. promise. 했다면 이디지. 했었다? 뭘 했었다야. 한다. 한다. 그래. 그것만 하지 말라니까. 동목까지 같이 보라고. 약속한다. 주기를 에헤이. 너에게. 나는 뭐 아빠한테 너에게야 이씨. 아. 나는 당신에게 줄 것을 약속합니다. 알겠지? 뒤 네. 것까지 같이 보세요. 알겠습니까? 네. 뭐를? 더 브레드 빵을, 그지? 매일 나는 준다고 약속할게요. I cried. 나는 울었어. Then it happened. 자, 그것이 또 발생했어. My father appeared again. 나의 아버지가 뭐 했다? 다시? 나타났다. 그렇지. He hugged us. 그가 뭐 했어? Not said. 그리고 말했어. Thank you for all the attention. 자, 모두 주목해줘서 관심 가져줘서 고마워. 이거 봐, 관종이잖아, 아빠는. 그치? 자, 관심 가져줘야 돼. 알겠지? 관심 네. 가져줘야 돼. 외로워. 열심히 쌤 빠지게 일하고 왔는데 관심 안 가지면 외로워. 존재가. 쌤. 헐, 나는 제외. 난 제외야. 나 거기서 나 빼. Without me. 자, 이거 봐. 중요하니까 또 나오지. I promise to come home. 뭐 한대 이거? Promise to 동무 같이 보라고 했지. 약속한다. 이거 봐. 이러면 안 된다니까, 진짜. 약속한다. 오기를. 그렇게 하지 말고 뒤에랑 같이 보라고요.
예? 네. 헐, 한 번에 안 봐, 이렇게? 그럼 뭐 집에 온다. 약속한다는. 진짜요? 나는 집에 일찍 온다고 약속한다. 이렇게 한 번에 보라고, 한 번에. 다시 해봐. 아이. 나는 집에 오기를 약속한다. 그렇지. 일찍. 그지? 그리고 여기 플레이 걸려있는 거야. 프로미스 투에. 알겠어요? 네. 그 다음에 뭐 한대? 빨리 하세요. 놀아주기를 놀아준다. 여기 너랑. 너까지 같이 봐야지. 너희들이랑. With you. 너랑. 언제? 주말에. 언제? 그렇지. 이렇게 약속한다고 아빠도 했어. 훈훈하게 끝났어. 자, The Star of Stars. 따라하세요. The Star of Stars. 별들 중에 별이지, 그지? 우상. 네. Do you have a favorite K-pop idol? 너는 뭐를 갖고 있니? 좋아하는 아이돌. 그치? 너도 갖고 있지? 그는 너를 모르지만 너는 가지고 있어. 그지? 쌤. 그들은 너를 1도 몰라. 자, 쌤. 빨리 거기서 벗어나야 돼, 그러니까. 너 빨리 아유. 벗어나는 게 진정한 살 길이야. 자, many students will answer. 자, 많은 학생들, 너 포함돼. 답변할 거래. 뭐라고? 빨리 해. 내라고. 자, 이 학생들은 the students often show. 뭐 한대? 종종? 보여준다. great love. 뭐를? 좋은 사랑. 즉, 큰 사랑을 보여준대. 지들 부모님께 보여주지 않는 사랑을 보여줘. 자기를 낳아준 적도 없는 저 우상딴지에게 보여준단 말이야. 정신 나간 거지, 그러니까. For their stars, 그들의 우상을 위하여. 빨리 돌아왔으면 좋겠어. 너 포함. 자, some scream madly at concerts. 해석해. 빨리 시간 없어. 가끔씩 소리를 지른다. 가끔씩 콘서트에서. 이란다, 또. 이건 주어입니다, 여기 얘는. 땀. 가끔씩이라뇨. 얘는 주어 자리에 왔잖아요. 아까는 주 아니라면서요. 아이고, 얘는 주어요. 딱 보면 몰라요. Sometime이죠, 그거는. 네? Some은 여기서 주어예요. 어떤 이들은. 알겠어요? 뭐가 이래요? 여기서 마침표하고 문장 끝났잖아. 그럼 주어가 나와야지. 여기 스크린 메들리가 동사니까. 주, 동, 목이라고요. 알겠어요? 예. 자, 어떤 이들은 뭐 한대? 소리를 지른다. 얘는 왜안 해? 미친 듯이. 그치. 미쳤다는 거야. 그치? 네? 자, 어디서? 어디서? 콘서트에서. 그치, 넌 하지 마라. 그치? Others wait hours. 뭐 한대? 다른 이들은 뭐 한대? 기다린다. 얘는 왜안 해? 몇 시간씩. 그치, 문장 끝나고 나오는 투동목 뭐예요? 문장 끝나고 나오는 투동목. 100번 얘기해줬어. 빨리 하세요. 네? 해석하라고요. 문장 끝나고 나오는 투동목 뭐냐고. 두동무? 두동무. 아니, 투부정사. 보정 예? 문장이 끝났지. Others wait hours. 그치? 그래, 안 그래? 네. 그 다음에 문장 끝난 다음에 투부정사 나온다고. 투동목. 응? 그럼 뭐냐고요? 예. 얘가 아니고 뭐냐고 해석해보라고요. 저기요. 다들 듣기 위해. 그치, 뭐뭐 하기 위해서잖아. 그치? 네. 그들의 별들을 찍기 위해서. 됐어요? 네. 따라가, 문장 끝나고. 문장 끝나고 투동목이 나오면. 초등록이 나오면 뭐뭐 하기 위해서. 업무하기 위해서 자, some students, 어떤 학생들은 even, 심지어, 뭐 한대? 빨리 해. 뭐 네? 한대? 심지어 뭐 한대, 심지어. 여행 간다. 어디로? 다른 도시로. 뭐 하기 위해서? 그들의 스타일을 보기 위해서. 그렇지. 아이돌스 recent creation 해석하세요. 아이돌은 최근의 창조물인가? 그렇지. 창조물이다. 인가? no way. 아니다. 그렇지. Did idol begin with the Beatles in the 1960s? 해석하세요. 한숨 쉬지 마시고 빨리 하세요. 시간 없어. 나 바쁜 사람이야. 뭐 참? 나 지금 바쁜 아이돌은 시간 지금 쪼개서 너랑 지금 하는 거야. 안 하셔도 됐는데 야, 그래, 그런 식으로 해. 알겠어. 그래. 그런 식으로 해. 아니에요 왜 그래 아 왜요 빨리 해, 그러니까. 아이돌은 딱 됐냐
1960년대 비틀즈에서. 그렇지. They were loved by many. 중요하다. 알겠지? 너 맨날 틀리는 거. 어? 안 틀려요. 아까도 봤거든. They have loved 써놨더만 아주 어? They have loved 썼었니 아까 봤어. 어? 뭐 M이야. They were loved라고. They were loved. 알겠어요? 네. 그들은 뭐 한대? 사랑한대? 아 진짜 미치겠다. 실명 안 시키네. They were loved라고요. 뭐예요 이게? 사람 많았다. 그렇지. 누구 AI요? 많은 사람들 AI요. 그렇지. were loved입니다. 알겠습니까? 네. 진짜 이거 진짜 너 틀리고 와라 진짜. 나 보고 네, 고생하지 네. 마. 어. 이 와 대신에 was 쓰면 어떻게 돼요? was를 어떻게 써? 대인데 이 사람아. 아니 실수는 어? 없을 수도 있죠. 어제 쓸 수 없어. 지금 넌 알았으니까 쓰면 안 돼. 알겠어? 어? 네. 데일 때는 워즈 쓰는 거 아니야. 알겠어? 네. 그러면 너를 이름을 이지원이라고 부르는 거랑 똑같아. 알겠어? 이지원은 제 친구 동생인데요. 알겠어요. 자, but they were not the first. 그들은 뭐래? 처음이? 아니다. How about Elvis Presley in the 1950s? How about이 뭐야? 어떠냐? 그렇지. 맞아요? 그래, 맞아. 1950년대에 엘비스 프레시는 어떠냐? Not even close. 뭐예요? 전혀, 완전히 헛짚었다. 그렇지. To find the answer. 짧게, 투 동목이 갑자기 튀어나와도 뭐 하기 위해서야. 알겠지? 네. 뭐 하기 위해서? 답을 찾기 위해. Let's take a time machine to a concert hall in Vienna in 1845. 이거 할 수 있지? 해서? 네. 뭐야, 돼, 안 돼. 빨리. 돼요. All the sisters failed. 자, 이것도 비동사하고 동사 ed다. 그치? 네. 어? 해진다, 네. 받는다, 당한다. 모든 네. 자리가 꽉 찼다. 알겠지? 네. 사물 나오면은 동사 ed야. 알겠어? 사물을 능동적으로 지어 못하니까. 됐어, 안 됐어? 네. 네. 됐지? 이런 거 네. 빈칸 한 다음에 동사 형태 물어보는 문제 나와. 알겠지? 네, 그럼 이제 워즈 쓰면 어떻게 돼요? 워즈 쓰면 어떻게 되냐고? 네. 자꾸 안 되는 걸 물어봐. 아니 쓸 수도 있잖아요. 자 여기가 복수인데 워즈를 왜 써? 어? 복수에는 워즈 쓰는 거 아니오. 워. 워 쓸 수 있지. 근데 그거는 이제 과거일 때 워 쓰는 거고 이건 지금 시제가 현재면은 아 써야지. 문법 그 기초 다시 해야 돼? 어? 괜찮아요. 하고 싶으면 말해. 그 책 있으니까. ABC부터 해주실래요? 어? ABC? 파닉스 너무 즐기는 거 아니야? 자 이거 unlike 이거 나온다 알겠지? 전치사야 네. 전치사 전치사는 네. 이렇게 전명구는 위치가 자유롭지 아무 때나 막와 갑자기 네. 맨 앞에 문장 앞에 오면 주어 아니야 알겠어? 네. 전명구하고 부사야 부사 콤마 찍었으니까 됐어? 네 다른 콘서트와 달리야 됐습니까? 네 The side of the piano 피아노의 측면이 뭐한데? 향한다. 어디를? The audience. 청중들. 그치. This way가 뭐야? 어떻게 해석해야 돼? 이번 길. 이번 길. 이번 길은 this way. 자, 이렇게 함으로써 이렇게 문맥에 맞게 좀 해석하자. 갑자기 이 길이 왜 나오니? 자 이렇게 청중을 바라봄으로써, 그치? 어? 네. 생뚱 맞아. The audience can see the handsome 185 centimeter pianist better. 청중들은 뭐 할 수 있대? 볼 수 있다. 뭐를? 185cm의 잘생긴 피아니스트를. better는 왜 안 해? 더 나은. 잘생겼다면 좋아가지고 그냥. 어? 뭐 더 나으냐. 더 잘 볼 수 있다고. better를. 어? 더 가고 싶다고요? 아이고 더 잘 보인다고 더. 알겠어요? He doesn't have any seat music with him. 해석하세요. 그는 악보를 네. 들고 있지 않았다. 네, 들고 있다. 그래, 가지고 있다. He begins to play. 자, 따라해봐. Begin to 동목. 따라하세요. Begin to 동목. Begin to 동목 뭐야? Begin to 동목. 연주하기. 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 하세요. 시작한다고. 시작한다. 왜 말을 못해. 시작했다라고 해라 또. 현재 시제인데. He begins to play. 해보세요. He
He begins to play. 그렇지. 연주하기 시작한다. 됐어요? 네. He starts slowly. 계속하세요. 그는? 천천히 시작했다. 뭐 시작했다야 자꾸. 한다. 시작한다. 바이하고 아까 전에 얘기했지? 동명사? 그지? 뭐뭐 함으로? 됐어? 해석해봐. 네. By softly touching the keys. 빨리 하세요. 그 키들을 누름으로써 부드럽게 누름으로써 됐어요? 네. All the people hold their breaths because they don't want to miss a single note. 모든 사람은 뭐 했대? 브레스 이런 거 시험에 나올 수 있어. 알지? 네. 뭐 했대? 숨을 쉬지 않았다. 너무 정직한 해석이야. 숨을 죽였다고. 알지? 숨 안 쉬면 죽어. 극적인 표현이야. 못담시? 못담시? 그들은 원하지 않았기 때문에 뭐 하기를? 하나 놓치기 싫어서. 그치, 하나의 음도 놓치기 싫었기 때문에, 그치? 네. 놓치기를 원치 않아서. He builds up speed. 그는 뭐 했대? 속도를 올렸다. 올린다. His long fingers press down on many keys at once. 해석해 보세요. 빨리 하세요. 손가락으로 많은 건반을 한꺼번에 눌렀다. 그렇지. 눌렀다를 자꾸 누른다. 누른다. 네. This makes the music very powerful and rich. 이런 거 나올 수 있어요. 빨리 하세요. 빨리 하세요. 그것은 만든다. 그 노래를 파워풀하고 리치하게. 완벽했어. 이렇게 하는 거야. 메이크 나온 다음에 명사 나오고 형용사 나오지, 그지? 이 음악이 아주 강력하고 부유하게 됐어요? 풍성하게 됐어요? 네. The audience pays attention to his every little body movement. 해석해 보세요, 통으로. 청중들은 네. 집중했다. 집중했대 자꾸. 집중한다. 그의 모든 작은 움직임에. 그렇지. 몸의 움직임을 됐어요. His long 네. beautiful hair. 자, 형용사 두 개 이렇게 올 수 있어요. 알겠지? Long beautiful 네. hair. 됐지? 네. 그의 길고 아름다운 머릿결이 flies everywhere. 뭐 한대? 사방으로 날린대. 그렇지? 네. It's like watching a piano and ballet performance at once. 자, it's like 하고 동명사 나왔지. 이것은 마치 네. 뭐 하는 것 같다. 뭐 하는 것 같대. 퍼포먼스 아니 예? 네. 피아노 연습 발레를. 오. 한꺼번에죠. 그렇지. 피아노와 발레 퍼포먼스를 한꺼번에 보는 것과 같았다. 됐어요? 같다. 네. 오케이. 맞습니까? 네. 맞아요. 틀려요. 좋아한다고 하지 말고 또. 그건 좋아한다. It's like. 이렇게 하지 말고. 알겠습니까? Time flies. 시간이 흘러. 그 아니지. 시간이 날아갔어. 빨리 갔다는 얘기야. Time flies. 알겠어? 시간이 빨리 흘러가고. 네. And concert ends. 콘서트가 끝났대. People scream. 사람들이 뭐 했다? 소리 질렀다. 그렇지. 소리 지르고. Throw. 뭐 했대? 던졌다. Flowers and pieces of clothing onto the stage. 뭘 어떻게 했어? 꽃과 옷가지를 어디로? Onto the stage. 무대 위로. The concert hall goes wild. 해석해 보세요. 그 콘서트는 열정의 도가니가 됐다. 그렇지. Who was this amazing star? 해석. 그 훌륭한 스타는 누구인가? 그렇지. His name was Franz Liszt. 그 이름 Franz Liszt였어요. And he was born. 또 나왔어. 저기 비동사, 동사 ED. 됐어요? 됐어요? 네. 그는 네. 태어났다. 알겠지? 네. 자, 이거는 네. 바이 안 와. 무조건 바이 오는 거 아니야. 알겠지? 1811년 네. 헝가리에서 태어났어요. 알겠죠? 알겠습니까? 네. He first started 네. playing the piano. 자, 또 나왔다. Start. 나오겠지, 시험에. 그지? Start 다음에 뒤에 뭐 온다? 네. 동명사. 알겠어요? ing. 동사 ing. 그는 피아노를 뭐 했다? 치기?
시작했다. 처음에 언제? When he was seven. 언제? 언제? 일곱 살 때. 그렇지. 우리 일곱 살 때 뭐 한 우물만 팠으면은 성공했어, 그지? 그지? 이것저것 저거 기울거려서 그래. 우리가 성공 못 하고 있는 거는. 근데 너는 지금 기회 있어, 알겠지? 너는 네? 기회 있어, 없어? 너는 기회 있어, 지금도? 기회에, 기회. 아, 기회. 선생님은 이제 기회 없어, 알지? 너는, 나는 이제 기회, 그런 기회가 없어. 지금 벌려놓은 게 너무 많아. 할게 많다고. 어? 너는 뭐 하나에 올인할 수 있잖아. 너 BTS 좋아한다고 BTS가 너 관심 없잖아, 일도, 그지? 그래, 안 그래? 가지치기 해, 그러니까. 어? 쓸데리 없는 거 쌤, 막. 나빠요. 쓸데리 없는 거에 기웃거리지 말고. 어? 일찍 한번 쓸데기 잡으세요. 어? 쓸데기 없는 거요, 다. 어? 너무 따라다니면 밥이 나와, 돈이 나와, 쌀이 나와, 뭐가 나와? 어? 쌀? 쌀? 쌀은 너희 어머니께서 주시고. 어? 그러니까 일찌감치 정신 차리고 봐봐. 일곱 살 때부터 했대잖아. 그러니까 저렇게. 너 사람이랑 저랑 달라요, 쌤. 지금부터 뭐 하나 파. 영어를 파든 뭘 파든 콤마 파지 말고. 어? 하나만 네? 파세요. 알겠습니까? 응? 일찌감치 정신 차리면은 너도 많은 영향을 끼치는 그런 사람이 될 수 있어. 누군가를 따라가지 말고 누군가가 널 따라오게끔 하면 되잖아. 그래, 안 그래? 그렇게 하자잉. 알지? 네. Liszt later became a great pianist. 자, Liszt는 뭐가 됐대? 후에 훌륭한 피아니스트가 됐대, 그지? 컴포저가 뭐예요? 네. 컴포저가 뭐야? 작곡가. 그 다음에? 선생님. 그렇지. 저 봐, 일곱 살 때부터 뭐 하나 하니까 이렇게 작곡가도 되고 선생님도 되고 피아니스트도 되잖아. 그래, 안 그래? 그게 아니야. 네. 네. 넌 기회가 많이 있잖아. 선생님 기회가 없어. 있어요. 뭘 있어. 너는 많이 있으니까 있어요. 지금 있을 때 잘해. 나중에 후회하지 말고. 아마 너가 나중에 진짜 삽질하다가 인생 망치면은 선생님의 이 소리가 귓전에 아른아른 거릴 거야. 지금 미리 땡겨서 네. 정신 차려. 자, but many people. 됐어. 너에게 말할 발언의 기회를 주지 않겠어. Many people. 아빠요. Many people think of him. 많은 사람들 그렇게 생각한대. As 이거 중요해. 알겠지? 중요하다잉. 네. 이거 as. 알겠지? 이거 외워. 자, many people think of him as the first idol. 하세요. 뭐래요? 따라 하시라고요, 이거. Many people think of him as the first idol. Many people think of him as the first idol. 자, 많은 사람들 그를 뭐로서 생각한대? 첫 번째 아이돌로 생각한대. 그렇지. Why don't you give his music a listen? 이건 관용적으로 외워야 돼. 알지? Give his music 네. a listen. 그의 음악을 한번 들어보다. 근데 why don't you가 뭐야? 뭐 하는 게 어때지, 그지? 네. 이런 거 중요해. Why don't you give his music a listen? 그의 음악을 들어보는 게 어때? If you like today's idol, 네가 만약에 뭐야? 오늘날 아이돌을 좋아한다면, 자 이거 중요하지. If 여기는 현재 시제고, 네. if 절에는 미래 시제가 오지 않는다, 그렇죠? 네. You will love the original idol. 너는 본래 아이돌을 좋아할 것이다. 됐어요? 네. 자, 오늘도 수고했고 일찍 자고 숙제 알지? 지금 자지 마. 일찍 자른다. 취소. 숙제하고 자세요. 숙제하고 자세요. 너는 지금 많이 안 자도 돼. 알겠어? 잘하세요. 자고 언제 숙제하려고? 너 늦게 일어날 거잖아, 아니. 지금 지금 하고 자세요. 알겠어요? 좋은 말로 할 때. 오늘 수업 이걸 끝난다. 도움 많이 됐지? 네. 유튜브에 올린다. 많은 사람들에게 유익하게. 알았지? 네. 화면도. 초상권. 초상권 같은 자료 있네. 초상권. 알겠어. 수고 많았어. 일찍 자지 마. 일찍 잘게요. 일찍 자지 마. 숙제하고 자. 그래. 수고했어. 그래. 내보자잉. 네. 들어가.